ทางกรมการพัฒนาชุมชน กระทรวงมหาดไทย ก็มีการเดินหน้าส่งเสริมภูมิปัญญาท้องถิ่น จัดการประกวดวงดนตรีพื้นบ้านโปงลาง ชิงถ้วยพระราชทาน มุ่งที่จะสืบสานศิลปะวัฒนธรรมไทยสู่ความยั่งยืนค่ะ ที่หอประชุมเทพบันเทิง วิทยาลัยนาฏศิลป์ร้อยเอ็ด อำเภอเมือง จังหวัดร้อยเอ็ด นายวรงค์ แสงเมือง รองอธิบดีกรมการพัฒนาชุมชน กระทรวงมหาดไทย ก็เป็นประธาน เปิดโครงการสร้างการรับรู้ภูมิปัญญาท้องถิ่น สู่การต่อยอดเพื่อความยั่งยืน กิจกรรมการประกวดศิลปะวัฒนธรรมภูมิปัญญาท้องถิ่น วงดนตรีพื้นบ้านโปงลาง ชิงถ้วยพระราชทาน สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณณวรี นารีรัตนราชกัญญา เทื่อที่ 1 ประจำปี 2569 โดยมีนายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมด้วยนายพิชยา ตุลาซอง รองผู้ว่าราชการจังหวัดร้อยเอ็ด ดร. เบญจทิพย์ เพชรสม ผู้อำนวยการวิทยาลัยนาฏศิลป์ร้อยเอ็ด หัวหน้าส่วนราชการ คณะกรรมการการประกวด คณาจารย์ นักเรียน นักศึกษา ให้การต้อนรับและก็เข้าร่วมงาน ในขณะที่ผู้อำนวยการวิทยาลัยนาฏศิลป์ร้อยเอ็ด เพิ่นบอกว่า ทางวิทยาลัยก็มุ่งที่จะผลิต และก็พัฒนาบุคลากรด้านนาฏศิลป์ ดนตรี คีตศิลป์ และก็ศิลปะวัฒนธรรมไทย ควบคู่กับการอนุรักษ์ สืบสาน และก็ต่อยอดทุนทางวัฒนธรรม เพื่อที่จะธำรงอัตลักษณ์ของชาติ และก็ส่งเสริมการเรียนรู้แก่เยาวชน ด้านรองอธิบดีกรมการพัฒนาชุมชน กระทรวงมหาดไทย เพิ่นก็บอกว่าการประกวดในเทื่อนี้ เป็นเวทีส่งเสริมการอนุรักษ์ภูมิปัญญาท้องถิ่น สร้างการมีส่วนร่วมของเยาวชน ปลูกฝังความภาคภูมิใจในมรดกทางวัฒนธรรม และก็ต่อยอดทุนทางวัฒนธรรม สู่การพัฒนาเศรษฐกิจสร้างสรรค์อย่างยั่งยืน ภายในงานก็มีการแสดงวงดนตรีพื้นบ้านโปงลางของนักเรียนและก็นักศึกษา วิทยาลัยนาฏศิลป์ร้อยเอ็ด ถ่ายทอดอัตลักษณ์วัฒนธรรมอีสาน ร่วมสืบสานมรดกทางวัฒนธรรมไทยให้คงอยู่สืบไปค่ะ